హే గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఐఎమ్ జూహిత్ యాదవ్. నేను ఈరోజు పాపికొండలు బోటింగ్ పాయింట్ పోచారం దగ్గరికి వెళ్తున్నా. ప్రజెంట్ నేను రేఖపల్లిలో ఉన్నా. ఇది భద్రాచలం నుంచి 60 కిలోమీటర్స్ దూరంలో ఉంటుంది. లెట్స్ గో. ఎవడ్రా వాడు? గుండు కేవిన్ వస్తున్నా. మన పోదాం అనుకున్నాం, వర్షం పడింది బండి మీద. యూట్యూబ్లో లొకేషన్ కూడా అంతా చూసుకుంటారా ఆడబెట్టి. పోచారం దారి రెండు ఉంటాయిగా. ఎన్ని కిలోమీటర్లు అవుతుంది ఇది ఎక్కడి నుంచి? శ్రీరాంగిరా అంతే. 6-7 అప్పుడు వచ్చినప్పుడు కొంచెం దూరం అనిపించింది. సింగిల్ రోడ్ క్రాస్ రోడ్ యాక్సిడెంట్ జోన్. లాక్డౌన్ లేకపోతే వారానికి ఒకటి. బాగా డౌన్ కదా, వెంటనే కొత్తగా వచ్చేవాడికైతే అర్థం కాదు. ఇదే దారి, అదే శ్రీరామ్, ఇదే శ్రీరంగిదా. సింగిల్ రోడ్డు ఉంది కదా మరి. ఇది డబల్ రోడ్. అక్కడ వరకు పోచారం వరకే మన గవర్నమెంట్ నేషనల్ పాల్గొండదు. అబ్జెక్షన్ పెట్టేసరికి సగం పోతే ఆఫ్ చేసేసారు. వైల్డ్ లైఫ్ దెబ్బతింటే జంతువులన్నీ అయిపోతాయి అంటే సగం పోతే ఆఫ్ చేశారు. ఈ దారి చాలా సార్లు వచ్చింది. పోచారం ఇదే దారి రాజమండ్రి కనెక్ట్ చేద్దాం అనుకున్నారు. చంద్రబాబు ఇప్పుడు అసెస్మెంట్ చేసిండు. ఫిట్ చేద్దాం అనుకున్నారు ఏంటి? చేసి ఆ గుట్ల మీద నుంచి గోదావరి పక్క నుంచి 70 కిలోమీటర్లు ఘాట్ రోడ్ లాగా చాలా దగ్గర అయ్యేది రాజమండ్రి. 70 వస్తుంది అంతే. చంద్రబాబు అసెస్మెంట్ చేసిండు, దొబ్బారు కొద్దిగా. గవర్నమెంట్ పడిపోయింది వైఎస్ రాజశేఖర రెడ్డి నిన్న పడిందిలే. నిన్న చూపించింది నీకు వాట్సాప్లో పెడితే. మరి ఎట్లా తిరుగుతున్నారు? వేసాను. బస్సులు ఎట్లా లేవు. రోడ్డుకి కరెక్ట్గా ఉండదు. ఇక మొన్నటి దాకా ఇక్కడ దాకా వచ్చిన పనికాయలు ఈ పెద్ద గుట్టల్లాగా ఉంది. మరేంటి దువ్వారు మంచిగా ఉండేది ఆ ఫోటోలు దిగడానికి. ఇక్కడ కూడా ఇక్కడ ఇన్ని చేస్తారు ఫోటో సెట్టింగ్. ఎవరు మాత్రం వస్తుందిలే. గుట్ట ఇది ఫస్ట్ గుట్ట. ఇది ఎక్కే కొంచెం రైట్కి టర్న్ వస్తుంది. వెలుగుబంటే వచ్చింది 2 సంవత్సరాల క్రితం. ఎలుగుబంటే తలకాయ అటు పెట్టుకొని ఉంది. వెలుగుబంటి రాదు మేకరాది. వెలుగుబంటి ఎంత ఎంత తిరిగింది వెనక్కి, ఎంత పొడుగుంది మూతి. ఆటో మేము పోయినసారి వచ్చింది రిడ్జ్ కార్ వేసుకొని వచ్చినాం. దానికి పంచర్ అయింది వెనకటైంది. ఎక్కడికి అక్కడ కరెక్ట్ గా పోతారు వెళ్ళాం. అప్పటికే దారిలో అయినట్టుంది, చూసుకోవాలా అంటే పోయిందా. చూడు అక్కడ దిగిన రోడ్డు మీద
డేంజరే. అసలు ఈ రోజుల్లో బండి వేసుకుని వాడు ఏ స్పీడ్లో పోయేవాడినైనా కొట్టేస్తాడు బండ్లు అయితే. బోట్ పాయింట్ కి రాకెట్ లాగే పడుతుంది కార్లు. మామూలు స్పీడ్ కాదు. లాక్కున్నప్పుడు ఇదేమిటి ముందుగా ఇదే కొట్టారి గుమ్ము. నేను కొట్టారు కొమ్ము బాబాయ్ వాళ్ళు ఇదే ఏదో ఉంటాను. స్కూల్ ఉందా ఇక్కడ ఏమన్నా? ప్రతి ఊరు కూడా స్కూల్ ఉంది. 5 వరకు తర్వాత బయటికి రాకుండా తర్వాత బస్ కాదు. పొద్దున్న 7కి బయలుదేరి స్కూల్ బస్సా? గవర్నమెంట్ బస్ నడుచుకుంటూ పోతుంది. రాకపోతే నడుచుకుంటూ పోతుంది. ఏ పేపర్ రాకపోతే పోతారు తెలుసులే. కొంతమంది కోనవరం కూడా పోతారు నడుచుకుంటూ. కోనవరం కూడా స్కూల్ నడుతున్నారు. కొంతమంది నడుస్తారు లేకపోతే సైకిల్ నడుపుతారు. షాప్ ఏం చేద్దాం అనుకుంటున్నావు? ఏయ్ అరే సత్తావు అరే బండ్లు అయితే కింద పడేస్తాయి. అల మీద బండి వాడికి భయం లేచిండాడు. దానికి కలిసిపోయింది. అది మాత్రం లేచారు కాబట్టి భయానికి లేచిండాడు. ఏమన్నా పడుతుంది అస్సలు వచ్చిందా? టర్నింగ్ గిర్నింగ్ ఏం లేదు ఆడికి. అడైనా హార్న కొట్టచ్చుగా. ఎవరు రాడనాడు నమ్మకం. రోడ్లో రావటం అరుదుగా. పోయే ఉంటుంది. పక్క నుంచి పోతాయి. గోదావరి పక్క నుంచి పోతాం. ఏంటి ఇది మొత్తం గోదావరి చెరువు అనుకుంటాం. ఇదిగో రెడ్డి సరే చూసిన అది మన పాపికొండలు ఇక దాంట్లో దాని మీద అటు పోయి రావటమైనా ఇదైనా ఒకటే కాకపోతే మన వాటర్ డేంజరస్ ప్లేస్. బస్సు వెళ్ళిపోయి చెట్టుకు తగిలి ఆగింది. ఇక్కడ అప్పుడు ఈ బాట కొంతమంది ఇష్టం వచ్చినా అప్పుడు ఈ బాట అరే సిగ్నల్ నువ్వు అక్కడ దాటంగానే పోయిందిరా. నువ్వు రేఖపల్లి దాటంగానే పోయింది సిగ్నల్. బిఎస్ఎన్ఎల్ వీళ్ళకి కొన్ని ప్లేసుల్లో వస్తుంది ఎక్కడో కానీ ఒక దగ్గర బిఎస్ఎన్ఎల్ వస్తుంది. మామూలుగా వస్తుంది. అక్కడ అవతల నుంచి అక్కడ ఒక దగ్గర తగులుతూ ఉంటుంది లైట్ లైట్ గా. ఆ ప్లేస్ కి పోయి చేస్తారు. మనకు ఆ హెవీ లైన్ టవర్ వస్తుందా గుట్టల మీద నుంచి? ఇక్కడ హెవీ లైన్ టవర్ దానికి ఎంత మనం ఆగేది 60 వచ్చి పట్టింది. కొంచెం లోతే లేదు కదా ఎత్తే ఉంది. ఇప్పుడు అట్లా పోయిన పోలి పక్క నుంచి గంగా నేను చరణ్
పైకి ఎక్కిండట. ఎక్కి దాన్ని ముట్టుకుందామని పోతుండట. తొందరగా ముట్టుకుందామని ఇక్కడ గుట్టల మీద ఒక హెవీ లైన్ ఉంటుంది పెద్దది. ముట్టుకోవటం ఎందుకు దాన్ని? అసలు దాని మీద ఏముంటది? అది ఆ తాడి చెట్టు మధ్య నుంచి కనబడుతుంది దానికి. టెలిఫోన్ టవర్లు కరెంట్ కరెంట్ ల్యాండ్ లైన్ ఉండే ట్రైన్ పోతారా నువ్వు? దిగిపోరా నువ్వు అని చెప్పలేదంటే అది కరెంట్ అనేది దగ్గరికి వెళ్ళిపోతున్నాడు. మస్తు వేసారుగా కానీ కొట్లలో ఎప్పుడో వేసారంట పెద్ద బాబాయ్ చిన్నప్పుడు. అయ్యి రాకపల్లికి కూడా కరెంట్ లేదు. రాకపల్లికి 1980లో వేసారంట. రాకపల్లికి కరెంట్ లేనప్పుడే అది వేసారంట. బాగానే వేసారు. ఊడిపోయింది చెట్లలో. రాజీవ్ గాంధీ తీపిచ్చింది. అంత పెద్ద పోల్ అది ఊడిపోయింది. పోచారంలో నరికి ఎప్పటికప్పుడు చెట్లు అట్లా ఆడకుండా 70,000 అంటారు జీతం నెలక. అదే ఏపీ జెన్కో ట్రాన్స్కో ఆ కంపెనీ రాజమండ్రి పోద్ది అంటారు సీలేరు నుంచి. రోడ్డు పక్కనే కదా గోదావరి. ఇప్పుడు మనం అక్కడ చూడాలి చిత్తూరులో రోడ్డు పక్కన ఇప్పుడు ఈ బ్రిడ్జిలు మొత్తం చంద్రబాబు కట్టించింది. డైరెక్ట్ హెలికాప్టర్ వేసుకుని వచ్చి పోచారంలో దిగింది. రూట్ లేదంటే అక్కడ దిగి ఈ మొత్తం ఎమ్మటే శాంక్షన్ చేసి గుట్ట మీ పక్క నుంచి పోతున్నాం మనం. గుట్ట చుట్టూ తిరుగుతున్నాం. అన్నవరం పోయేటప్పుడు ఈ పక్కనే తగులుతా ఉంటాయి బస్ పక్కన అది లాంచ్ డానీ ఊరు ఇప్పుడు డానీ లాంచ్ ఎక్కడం అయిందా? అయిపో మెట్లు అవతల పక్క ఇల్లులు గట్ట పోయేది అవతలకి వెళ్దామా? దేని మీద బోటు ఏముండదురా లాంచీలు బాగానే పోతాయి. బస్సులు ఫ్లైటే డేంజర్. ఇంకా ఫ్లైట్ అనుకో ఏం లేదు, అది ఆడ కూలిద్దో కూడా తెలియదు. అది ఎక్కాలన్నా అదృష్టం ఉండాలి, దిగాలన్నా ఫ్లైట్ ఎక్కే ప్రతి ఓడు భయం భయం ఎక్కుతున్నాడు. ట్రైన్ అనుకుంటా. అందరు ఆటగాళ్ళే ఉన్నారు. ఆటగాళ్ళు జవాన్లో ఉన్నారు. ఫ్లైట్లు నమ్మే పని లేదు అసలు. లైఫ్ జాకెట్లు వేసుకుంటే సముద్రంలో అయినా బతకొచ్చు కానీ విమానాల్లో నువ్వు వేసుకున్నా బతుకు. అది కూలి ఏంట్రా? నేను ఇంకా అవతలకు పోతాను. వేడు మళ్ళీ అమ్మటే డౌన్ ఉంటుంది. మళ్ళీ ఒప్పుకుంటుంది. ఇది కాబట్టి ఎక్కుతుంది రెండో గేర్లో. ఏదైనా టికెట్ లాంటిది అయితే బిస్కెట్ అయ్యేది. కొత్త బస్సు టూరిస్ట్ బస్సు తన్నుకొని వెళ్ళేటప్పుడు పైకి ఎక్కేటప్పుడు అందరూ అప్లై వచ్చినాక ఘాటి ఉంటుందన్నా అన్న. ఏం కదా ఈజీగా వెళ్ళిపోతాను. వచ్చేటప్పుడు అప్పుడు వెళ్ళేటప్పుడు వెళ్తుంది. వెళ్ళేటప్పుడు అది అప్పు కదా, అది మొత్తం అప్పే కదా, కొట్టుకుంటుంది అక్కడ. వెళ్ళేటప్పుడు ఎంత ఘోరంగా ఉంది నువ్వు చెప్పినట్టే. శాంతి పొలబడ్డది అక్కడ. చూడు సంది లైన్ ఎట్లాಗಿದೆ. గుట్టం ఈ గుట్టం మీద డైరెక్ట్ అవతలకి వేసారు. ఆ గుట్టం మీదకి వేసింది లైన్ చూడాడు.
వైర్లు చూడు ఇంకా లూజ్ అయినాయి. వాడు ఎంత టైట్ అయితే అవి లూజ్ అయినాయి చూడు. ఊరిని సప్లై ఉంటుంది ఇప్పుడు ఉంటది. రాజమండ్రి పోతుంది. నుంచి ఆడికొంద గోదావరి సముద్రం ఉన్నట్టే ఉంది ఇది. అవతల పక్క ఏ ఊరు బాబు? అవతల పక్క తాపీసులు ఇవి అంటా ఉంటారు. లాంచ్ మెట్లు ఉన్నాయి. ఇక్కడ కొండ ముచ్చులు ఉండేవి ఇన్ని ఒకప్పుడు ఈ గుట్టల మీద మా అందంగా ఉండేవి. వైట్ కలర్ బ్లాక్ కలర్. అప్పుడు యాత్ర మడుగు మేము పోయినాగా మైలి ఒక్కటే రావాలి. మైలి అంతా ప్లేస్ ఎవరు దొరుకుతుంది? ఇదే మరి ఆపే ప్లేస్ ఇదే. ప్లేస్ ఎవరు దొరుకుతాయి? ఈ ప్లేస్ ఆడదేనా సాయిగాడు కోరిమిల్లి ఇవన్నీ అలాగే. ఇక్కడ ఎన్ని ఉండేయో ఈ ప్లేస్ మొత్తం ఆల్దారా? ఎవరు లేడింటి బాబు ఇక్కడ. చాలా షాపులు అన్ని ఉండేటి ఇక్కడ. కాదు సార్ నీ వాళ్ళు ఇప్పుడు రావట్లేదుగా. రాకపోతే మాత్రం ఇల్లు కట్టిందా? ఫైనల్గా వచ్చేసాం. ఇదే పాపికొండలు బోటింగ్ పాయింట్. ఈ ఊరి పేరు తుమ్మలేరు పోచారం అంటారు దీన్ని. ఇది భద్రాచలం నుంచి 80 కిలోమీటర్స్ ఉంటుంది అటు ఇటుగా. ఇదంతా పార్కింగ్ ప్లేస్ ఉండేది ఇంతకుముందు బోటింగ్ నడిచినప్పుడు. బోట్ యాక్సిడెంట్ అయిన తర్వాత నుంచి బోటింగ్ అంతా ఆగిపోయింది. ఇవి స్టాల్స్ తుక్కు అయిపోయింది ఇక మొత్తం. అసలు ఊడ్చేవాడు కూడా లేదు. ఎమ నీట్గా ఉండేది ఇంతకుముందు బోటింగ్ నడిచేటప్పుడు. వాటర్ చాలా ముందుకు వచ్చినాయి ఇక. ఒక్క లాంచ్ లేదేంటి ఇక్కడ? వేసా నా దగ్గర ఉన్నాయి. ఎంత హడావుడి ఉండేది ఇక్కడ, ఏం లేకుండా పోయిందిగా. పాపికొండలు బోటింగ్ పాయింట్. ఇది పాపికొండలు బోటింగ్ పాయింట్ పోచవరం. లాస్ట్ టైం జరిగిన ఇన్సిడెంట్ తర్వాత నుంచి ఇక్కడ బోటింగ్ జరగట్లేదు. చూడండి మీరే ఎలా ఉంది ఇది. ఇంకా ఇక్కడ బోట్స్ అన్నీ పోయి బఫెలోస్ వచ్చినాయి. ఈ లాంచ్లన్నీ ఇక్కడ నుంచి స్టార్ట్ అయ్యి పేరంటాలపల్లి పాపికొండలు వెళ్ళి మళ్ళీ ఈవినింగ్ 3-4 అట్లా రిటర్న్ వచ్చేటివి ఇంతకుముందు బోటింగ్ నడిచినప్పుడు. ఆ యాక్సిడెంట్ తర్వాత లాంచ్ మునిగిపోయింది కదా, అప్పటి నుంచి ఏం నడవట్లేదు ఇక్కడ. ఇంకా ఇలా అయిపోయింది మొత్తం. ఇక్కడికి నేను ఇంతకుముందు 2 times వచ్చా, ఇది 3rd time రావడం. అండ్ మళ్ళీ ఎప్పుడు బోటింగ్ స్టార్ట్ చేస్తారో కూడా తెలియదు మనకి. అదే బోటింగ్ నడిచినప్పుడు అయితే ప్రతి వీకెండ్కి ఫుల్గా వచ్చేవాళ్ళు టూరిస్టులు ఇక్కడికి. డైలీ నడిచేది, కాకపోతే వీకెండ్స్లో మాత్రం బాగా వచ్చేవాళ్ళు ఎక్కడెక్కడి నుంచో దూరం నుంచి. ఇప్పుడు ఇక్కడున్న వాళ్ళు కూడా రావట్లేదు ఈ పాపికొండల దగ్గరికి. ఇది ప్రజెంట్ ఇక్కడున్న సిచ్యువేషన్. అయితే మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ గైస్. బాయ్ బాయ్.